청산도의 봄 청산도의 봄 이상진 사는 게 바쁠 때면 청산도에 가보라. 봄봄한 유채꽃이 노랑으로 일렁이면 흥클린 생각들마저 바람결에 씻긴다. 느림의 행복에선 볼 땀 따라 걷는 자유 저 멀리 청보리밭 눈마저 맑아오고 항톡길 논두렁마다 흙내음이 함긴다. 파도가 연주할 때 갯돌들의 속삭임에 봄바람 깃불 스쳐 긴장도 잠시 있는 분주한 삶의 심표에 여유마저 눈돈다. 여유마저